Hello guys, welcome to my another vlog. Guys, কালকে আমি রাত্রে দেখাইছিলাম আমার গাইস, মানে পাওটা পুরা চলি গেছে উষ্টা খাইয়া। এখন আমি গাইস ডাক্তার দেখানি যাইমু। গাইস, এখন আমি বন্ধ সাইডে আছি, বন্ধ সাইডে দি গিয়া মডেলো যাইমু গাইস ডাক্তার দেখানি। তোমরা সব ভিডিওর মাঝে দেখাইমু গাইস। এখন গাইস ফাইনালি আমি আস্তে আস্তে আটিয়ার। আর গাইস, মানে খুব রাত্রে সারা রাইত ঘুমাইতে পারছি না, ওলাখান মানে জিও আসলো আস্তা পাও বেদনা হয়ে গেছে। গাইস, তোমরা দেখো, এখন আমি আউটডোর সাইডে আই গেছি, মানে এটা আউট লাগে। আর গাইস, মানে 2-3 দিন খুব বৃষ্টি দিছে জানি গাইস, আর বৃষ্টি দেওয়ায় মানে এই জায়গাটা জি হয়ে গেছে, পুরা গুলা হয়ে যার গাইস। আউটডোর সাইডে আইছি, এখন আমি সব ভিডিওর মাঝে তোমরা সব দেখাইমু। আর গাইস, মানে বৃষ্টি 2-3 দিন ধরি মানে খুব বৃষ্টি দিছে। আর এখন আমি আউটডোর সাইডে আইছি গাইস। ও দেখো, ও জল আইয়া আবার গুড়িয়া যার গাইস, মানে বেতালা 3-4 দিনের বৃষ্টি। গাইস, আমার পিছে না দেখরায়নি, মানে পুরা গুলা হয়ে গেছে। 2-3 দিনের বৃষ্টি গাইস, পুরা গুলা হয়ে গেছে। এখন আমি উপরে উঠিয়া শিববাড়ির সামনে আই গেছি। আমার ধারে একটা ফিশারি আছে, আর এই ফিশারি এটা বেজান আগর ফিশারি। এটা হইলো শিববাড়ির সামনে মানে ফিশারিটা। গাইস, এখন ফিশারিটা দেখিলা পুরা বহুত সুন্দর। কালকে রাত্রে মানে পুরা ঘুমাইতে পারছি না, ওলাখান মানে শরীরও পুরা বেদনা হয়ে গেছে। আর এখন আমি গাইস যাইমু, গিয়া ডাক্তার দেখাইমু। আর পাওটা মানে বহুত বেদনা হইছে গাইস, আর সারা রাত্রে ঘুমাইতে পারছি না। আমার ধারে একটা ফিশারি দেখতে পাররায়, এই ফিশারিটা বহুত পুরানো ফিশারি। আগে আমরা ছোটবেলা অনো আইয়া স্নান করতাম, স্নান করিয়া বহুত এনজয় করতাম, এনজয় করিয়া বাদে আমরা ঘরো যাইতাম। গাইস, তোমরা দেখিলাও, ও ফিশারিটা আইয়া আগে ছোটবেলায় আমরা স্নান করতাম। আর আমার সামনে একটা শিববাড়ি আছে, এখন আমি শিববাড়ি যাইমু, গিয়া দেখাইমু তোমরা সব। আগে আসলাম, সবে স্নান করতাম, এখন সব বেঙ্গালোর গেছইন গিয়া। আর গাইস, আমি এখন চাইয়ার আমি নতুন একটা কিছু করতাম, তে আমি এখন ব্লগিং শুরু করলাম। আর এখন সব আমরা লগর যেটা আসলা, এখন এটা তো আমরা তাই বড়, তে বউ বেঙ্গালোর গেছইন গি গাইস তারা। আর এখন মানে শিববাড়ির সাইডে আই গেছি। আর শিববাড়ির সাইডে আইয়া খুব, ইনো শিববাড়িত আইলে মানে খুব মজা লাগে গাইস, বিকাল টাইমে আইলে। গাইস, এখানে প্রত্যেক সোমবারে আইয়া ইনো পূজা চলে, প্রত্যেক সোমবারে আইয়া ইনো পূজা হয়। আমরা প্রত্যেক সোমবারে আইয়া ইনো ঘুরিয়া যাই, পূজা বা প্রসাদ উসাদ খাইয়া যাই গাইস। গাইস, এখন শিববাড়ির সাইডে আই গেছি, ওটা হইলো শিববাড়ি গাইস। এখন আমি যাইমু ডাক্তার দেখানিত। গাইস, একটা ভিডিও আপলোড করছিলাম, তো একটা ভিডিও আমার কপিরাইট লাগি গেছে। শিববাড়ির ভিডিও আপলোড করছিলাম গাইস, কপিরাইট লাগি গেছে খুব, মানে খুব সারাদিন মেহনত করিয়া মানে একটা ভিডিও আপলোড করছিলাম, এটা কপিরাইট লাগি গেছে গাইস। এখন আমি ফাইনালি শিববাড়ির সামনে আছি, দেখিলা তোমরা, শিববাড়ির সামনে আই গেছি। এখন আমি যাইমু, আজ কালকে পড়িয়া মানে খুব সারা রাইত ঘুমাইতে পারছি না গাইস। এখন আমি ফাইনালি গাইস নিচে নামি যাইয়ার, তোমরা দেখিলা ও শিববাড়ি। গাইস, পুরা মানে শিববাড়ি তোমরা দেখিলা, ও হইলো শিববাড়ি। আর এখন আমি নিচে আছি গাইস, অনো ধারো একটা গাছ পাইছি, তোমরা দেখো অনো ছিয়া আছে। অনো আমি মানে একটু কত সময় দাঁড়াইছি, বহুত বহুত গরম গাইস, মানে আজকে খুব গরম দের, মনে হয় 45-46 ডিগ্রি গরম দের, ওলাখান গরম দের গাইস। আর আমি আজকে অনো উবাইছি, এখন ফাইনালি থুড়া রেস্ট করিয়া আমি গাইস, আমি একটা টিটি দিছি আর একটা মলম লইছি, আর থুড়া মানে যে করছি, মলম মলম লইছি, আর লইয়া এখন আমি ঘরো দি রওয়ানা দিলাইছি। আর তোমরা যেহেতু ব্লগ বালা লাগে, তে একটু কমেন্ট করবা, শেয়ার করবা। আর ইটা ব্লগো যেহেতু আবার মানে প্রবলেম হয়, তে আর আমি এলাইন ব্লগ ডালতাম না গাইস। আর এখন সামনে আমার দেখো, কোনো সামনে কিচ্ছু নাই, কোনো কিচ্ছু নাই, আমি একলা ব্লগিং করিয়ার গাইস। আর দেখিলা কোনো কিচ্ছু নাই।